މިއަދު މި ކިޔާލަނީ ސެމްސަން ކީބޯޑުގެ ވަރަށް މުހިންމު ފީޗާސްއެއް. މިހެން އުޅޭއިރު އަބަދު މި ޖެހެނީ މީހުންނަށް އެކައުންޓް ނަންބަރު ފޮނުވަން، މީހަކަށް މި ލޮކޭޝަން ފޮނުވަން. އަބަދު މި ފޮނުވަން ޖެހޭ މެސެޖްތައް ފޯނުގެ ކީބޯޑުގެ ޝޯޓްކަޓް ތެރެއިން އެޑްކޮށްފަ ބެހެއްޓީމަ، ކޮންމެ ފަހަރަކު އެކައުންޓަށް ގޮސް އެކައުންޓް ނަންބަރު ކޮޕީ ކުރާކަށް ނުޖެހޭނެ. ނޫނީ ލޮކޭޝަނަށް ގޮސް ލޮކޭޝަން ކޮޕީ ކުރާކަށް ނުޖެހޭނެ. ވަގުތުން ޓައިޕް ކުރަމުން، ޓެކްސްޓް ކުރަމުން، އެއްޗެއް ޝޯޓްކަޓް ތެރެއިން ސެލެކްޓް ކޮށްލުމަށްފަހު ވަރަށް ފަސޭހައިން ފޮނުވާލެވޭނެ. ހިނގާ ޝޯޓްކަޓް އެޑްކޮށްލާ ގޮތް ބަލާލަމާ. ބަލާލުމުގެ ކުރިން އަޅުގަނޑުމެން ފޮލޯ ކޮށްލަދެއްވުން ވަރަށް ބޮޑަށް އެދެން. ކީބޯޑަށް ޝޯޓްކަޓްތައް އެޑްކޮށްލުމަށްޓަކާ ކީބޯޑް ސެލެކްޓް ކޮށްލަވާ. އެއަށްފަހު ކީބޯޑުގެ ސެޓިންއަށް ކްލިކް ކޮށްލަވާ. އެއަށްފަހު ޝޯޓްކަޓެއް ކްރިއޭޓް ކޮށްލަން ޕްލަސް ފާހަގަޔަށް ކްލިކް ކޮށްލަވާ. މިހާރު އެޑް ކޮށްލަން މި އުޅެނީ ލޮކޭޝަންއެއް ވީމަ އަޅުގަނޑު މި ޖަހާލަނީ LO. އެއަށްފަހު އަޅުގަނޑު މި ލޮކޭޝަން މިހާރު މި ކުރިން އިންނާނެ، މިހާރު ކޮޕީ ކޮށްލާ، މިހާރު މިތަނަށް މި ޕޭސްޓް ކޮށްލަނީ. ޝޯޓްކަޓް އެޑް ކޮށްލުމަށްޓަކާ އެޑަށް ފިއްތަވާލައްވާ. މިހާރު މީނީ ޝޯޓްކަޓެއް ކްރިއޭޓް ވެފަ. އަދި ހިނގާ އަނެއްކާ އެހެން ޝޯޓްކަޓެއް އަޅުގަނޑު ކްރިއޭޓް ކޮށްލާނަން. AC1 އިނގޭތަ؟ ދެން އަޅުގަނޑު މިހާރު މި ޕޭސްޓް ކޮށްލަނީ އެކައުންޓް ނަންބަރ. މިހާރު މީނީ އަޅުގަނޑު ދެ ޝޯޓްކަޓެއް ކްރިއޭޓް ކޮށްލާފަ. އެއީ އެކައުންޓް ނަންބަރަކާ ލޮކޭޝަންއަކާ. ވަރަށް ގިނައިން މީހުންނަށް ފޮނުވަން ޖެހޭ އެއްޗެއް. އެހެން މިހާރު މީނީ މި ދޭތީގެ ޝޯޓްކަޓެއް ކްރިއޭޓް ކޮށްލާ. ހިނގާ މި ފޮނުވަން ޖެހޭ ގޮތް ބަލާލަމާ. ލޮކޭޝަން ފޮނުވަން ބޭނުން ނަމަ، ކީބޯޑް ސާޗް ކޮށްލައްވާ. LO ޖެއްސެވުމުން މައްޗަށް ފްރޭޒް އަންނާނެ. އެހެންވީމަ އެއަށް ކްލިކް ކޮށްލައްވާ. ދެން ފޮނުވަން ބޭނުން ފަރާތަކަށް ސެންޑް ކޮށްލައްވާ. AC1 ޖަހާލީމަ އެކައުންޓް ކުރިން އެޑްކޮށްފައި އެކައުންޓް ނަންބަރު އިންނާނެ. ހަމަ އެ ފިއްތާލާފަ ސެންޑް ކޮށްލަން. ކޮންމެ ފަހަރަކު އެކައުންޓަށް ގޮއްސަ އެކައުންޓުން ކޮޕީކޮށް، ޕޭސްޓްކޮށް، އެހާ ގިނަ ވަގުތު މިކަމަށް ދުއްވާލުމުގެ ބަދަލުގަ ފޯނުގެ މި ހުރި ފަސޭހަ ފީޗާސްތައް ބޭނުން ކޮށްލުމަކީ ވަރަށް މުހިންމު ކަމެއް. މިކަހަލަ ފަސޭހަ މައުލޫމާތުތައް ވީހާވެސް ގިނަ ބަޔަކަށް ފޯރުކޮށްދިނުމަކީ މުހިންމު ކަމެއް. ވީމާ މި ވީޑިއޯ ޝެއާކޮށްލުމަށްފަހު ލައިކެއް ދެއްވުން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.